สวัสดีจ้า สวัสดีจ้า มื้อนี้มาพบกันอีกแล้วเด้อจ้า กับบิ๊กคนบ้านนาพาเพลินเด้อจ้าเด้อ จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์เด้อจ้าเด้อ และสวัสดีพ่อแม่พี่น้องป้องปายสุผู้สุคนไทยและต่างประเทศเด้อจ้าเด้อ มื้อนี้เฮาก็สิมาใส่ด่างเด้อจ้า มื้อนี้แดดก็ร้อนหลายเด้อจ้า ก็ขอโทษหลายๆเด้อจ้า ที่หลายมื้อแล้วบ่ได้โพสต์คลิปเด้อจ้าเด้อ พอดีติดภารกิจเนาะจ้าเนาะ เฮ็ดกระสอบกระทงเนาะจ้าเนาะ บ่ว่าสิงานบุญกฐิน หาเฟืองให้งัวให้ควายเด้อจ้าเด้อ ช่วงนี้น้ำมันท่วมก็เลยบ่มีหญ้าสิให้งัวให้ควายเด้อจ้าเด้อ ก็ต้องจำเป็นแล่นหาเด้อจ้า มาใส่ด่างเด้อจ้ามื้อนี้ ได้กุ้งหลายๆเด้อจ้าพี่น้อง มื้อนี้ก็เบิ่งบรรยากาศในการใส่ด่างเลยจ้า หาอยู่หากินตามวิถีบ้านนาของจ้า มื้อนี้แดดก็สิร้อนเด้อพี่น้องเอ๋ย แดดก็สิร้อนๆแหน่จักหน่อย ฮึบ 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 ชึบ ชึบ มาเด้อพี่น้อง มาใส่ด่างใส่กันเด้อ สิได้แล้วไวๆ พี่น้องเอ้ย จ้า มื้อนี้เฮาก็ใส่ด่างเรียบร้อยแล้วเนาะจ้าเนาะ มื้อนี้ก็สิกลับบ้านกลับช่องแล้วเด้อจ้า มื้อนี้เฮาก็มาใส่แต่เว็นเด้อจ้าเด้อ มันจะสิบ่มืดไวเนาะจ้าเนาะ มื้อนี้จั่งใดก็ขอขอบพระคุณพ่อแม่พี่น้องป้องปายสู่ผู้ทุกคนที่เข้ามารับชมบิ๊กคนบ้านนาพาเพลินเด้อจ้าเด้อ จั่งใดก็ฝากนำแหน่เด้อจ้า และขอบคุณพ่อแม่พี่น้องป้องปายเด้อ ที่เข้ามาให้กำลังใจเด้อจ้าเด้อ จั่งใดก่อนสิลาจากกันไปวันนี้ ก็ขอให้พ่อแม่พี่น้องป้องปายสู่ผู้ทุกคน ให้สุขสำบายร่ำรวยร่ำรวย ปรารถนาสิ่งหนึ่งประการใดก็ขอให้สมมุ่งมาดปรารถนา บัดนี้ก็ขอกล่าวคำว่าสวัสดีเด้อจ้า สวัสดีจ้า